بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسل
้าออกติ๊กตอกกับซุบฮานัลลอฮ์เนี่ยพี่น้องว่าติ๊กตอกกับซุบฮานัลลอฮ์เรารู้อะไรกันก่อนเรารู้เรื่องอะไรกันมาก่อนติ๊กตอกเนี่ยพี่น้องตามที่ผมไปดูเนี่ยนะเขาว่าเกิดขึ้นในปี2016โปรแกรมเนี่ยนะเกิดขึ้นปี2016แล้วก็มีใช้กันจนกระทั่งดังจริงๆตอน2019ไม่กี่ปีมาเอง20 21 22 5 6ปีพี่น้องซุบฮานัลลอฮ์บางคนมีมาแล้ว40ปี
มีซุบฮานัลลอฮ์มา40ปีถึงวันนี้เข้าออกซุบฮานัลลอฮ์กี่เที่ยวเอาวันเนี้ยซุบฮานัลลอฮ์พี่น้องเข้าออกไปกี่เที่ยวลาอิลาฮะอิลลัลลอฮ์เข้าออกไปกี่เที่ยวกะลิมะตุตเตาฮีดเนี่ยลาฮาวละวะลากุวะตะอิลลาบิลลาห์เราอ่านจากตำราอุลามะบอกกะลิมะตุตเตาฮีดคำที่ผู้ศรัทธาจะต้องแสดงออกซึ่งการเป็นบ่าวที่สำนึกต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาถวายว่าเราเชื่อในอัลลอฮ์เนี่ยประโยคไหนครับประโยคไหนลาฮาวละวะลากุวะตะอิลลาบิลลาห์พี่น้องเข้าออกประโยคนี้กี่เที่ยวยังไม่รู้เลยว่ามันคืออะไรและจะไปเข้าออกมันยังไงแต่ลูกหลานเราพี่น้องในโทรศัพท์มือถือเข้าออกดู TikTok พี่น้องไม่ต้องดูขนาดดูเรื่องศาสนาเนี่ยนะ TikTok ยังเด้งขึ้นมาเลยดูไหมล่ะจ๊ะนะกำลังอ่านตำรานักวิชาการ TikTok เด้งขึ้นมาดูไหมล่ะจ๊ะอ๋อไออันที่หนึ่งเราก็ปัดทิ้งไปอ่านไป 3-4 บรรทัดเด้งขึ้นมาอีกแล้วดูหน่อยท่านจ้าเอาปัดทิ้งไปเด้งมาใหม่ลองโหลดไหมจ้าพี่น้องเอ้ยหลายๆเที่ยวหลายๆเที่ยวมันก็ทำใจไม่ได้เอาดูสักอันนึงแล้วมีกี่คนคนที่ดู TikTok นะพี่น้องเข้าอันเดียวแล้วเลิกดูเนี่ยมีไหมเอออันนี้ก็ขำดีเว้ยเอออันนี้ก็เข้าท่าดีเว้ยดูมันทำตลกดีเว้ยพี่น้องมาจากโปรแกรมที่ชื่อ TikTok ทั้งนั้นเลยอันนี้คือโปรแกรมที่บรรดานักวิชาการบอกระวังนะเพราะมันเป็นโปรแกรมที่เข้าง่ายอันที่สองลูกหลานและเยาวชนคนที่เราดูแลอยู่พวกเขาจะปฏิบัติตามใครก็ไม่รู้พี่น้องบางทีลูกหลานเราไม่ได้สอนเลยแต่รู้จาก TikTok เล่นทำท่าอะไรร้องเพลงอะไรโต๊ะแชร์อ่านกุรอานลูกหลานไม่ตามไปเอามาจากไหนเต้นกระเด้ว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 เอามาจากไหนนักวิชาการบอกชัดมันเป็นเรื่องที่ลูกหลานเราจะปฏิบัติตามใครไม่รู้แล้วก็พร้อมที่จะปฏิบัติตามด้วยสิ่งสำคัญที่อยู่ในเรื่องของ TikTok พี่น้องที่นักวิชาการให้การว่าทำไมมันเป็นเรื่องอันตรายและต้องระวังเพราะมีอัลมูซีกีมีเพลงเวลาเราไม่สนใจไม่ระวังไม่เอาใจใส่พี่น้องครับสุดท้ายแล้วรายการที่3เราจะเป็นคนกระโดดเข้าไปใน TikTok เองขณะที่อัลกุรอานบอกพยายามนะระวังนะอย่าเอาตัวเราไปสู่ความหายนะไอตอนแรกก็แค่ดูไอตอนที่ลูกหลานดูเราก็ไม่ห้ามสุดท้ายเราถ่ายติ๊กตอกกันเองบางคนพี่น้องไปถ่ายติ๊กตอกกับใบตุลลาะไปถ่ายติ๊กตอกกับใบตุลลาะประเด็นถ่ายรูปกับใบตุลลาะไม่ใช่ปัญหาปัญหาก็คือเวลาเรากดเข้าไปดูพี่น้องมีเพลงอ้าวแรกๆก็ดีหน่อยใส่นาชีดหลังๆนาชีดสาจะไม่มันเอานาชีดออกเอาเพลงใส่เข้าไปเลยนักวิชาการเตือนชัดใครเคยทำ TikTok แล้วไม่ใส่เพลงมั่งและพี่น้องรู้ให้เอาไว้เลยนะครับว่าสิ่งที่4ที่นักวิชาการบอกริยะมันจะตามมาความใส่ใจที่อยู่กับเรื่องนั้นหวังที่จะให้คนเห็นแล้วก็พาไปสู่การโอ้อวดจะตามมาเพราะเวลาเราทำรูปถ่ายรูปทำลง TikTok แล้วปุ๊บเข้าออกดูทำไมยอดดูไม่ขึ้นเลยทำไมยอดไลค์ไม่ขึ้นเลยนี่ล่ะพี่น้องอันตรายที่มันจะนำมาสู่หัวจิตหัวใจความวิสวัสนอนก็ไม่ได้เพราะต้องระวังว่ายอดจะขึ้นไหม TikTok จะเป็นยังไงนี่พี่น้องอันตรายที่มันเกิดขึ้นดังนั้นเตือนนะครับที่บรรดานักวิชาการบอกให้พวกเราระวังไม่ใช่ว่าเขาเนี่ยขีดเส้นว่าอะไรก็ไม่ได้กระดิกอะไรก็ไม่ได้เลยในศาสนาแต่กำลังอยากจะบอกกับพี่น้องว่านี่คือสิ่งที่บรรดานักวิชาการระวังให้อุมมะห์นี้ได้พิจารณาแล้วพี่น้องพึงรู้เอาไว้นะว่าเวลาที่เรารู้สึกกับศาสนาว่าไอ้นั่นก็เกินไปไอ้นี่ก็เกินไปเราจะก้าวสู่สิ่งที่เป็นข้อห้ามศาสนาได้ง่ายกว่าคนที่เขาระวังตัว
เอ้าผมยกตัวอย่างเวลาเราคุมฮิญาบเราคุมฮิญาบลูกหลานเราพี่น้องครับเข้าสู่การเล่น TikTok ทีแรกคุมฮิญาบเล่นคุมฮิญาบเล่นเวลามีคนมาเม้นข้างล่างโอ้โหแม่นี่ถ้าไม่คุมหัวละสวยกว่านี้พี่น้องเวลาไปอ่านคอมเมนต์เขาให้ปั๊บที่นักวิชาการบอกควรจะปฏิบัติตามในสิ่งที่ใครก็ไม่รู้ให้ความเห็นแล้วก็พร้อมจะทำตามเวลาเขาบอกถ้าไม่ใส่ผ้าคลุมหัวยอดพุ่งกระโดดเข้าไปใน TikTok ได้ไอ้ลำพังจะถอดผ้าคลุมหัวอีกไม่นานไม่นานเพราะลูกสาวเราเข้าไปใน TikTok อยากจะได้ยอดที่นักวิชาการว่าอยากจะอวดนี่คือพื้นฐานที่ต้องระวังแต่เวลาเข้าไปแล้วไอ้ตอนที่ยังไม่มีคอมเมนต์ก็คุมหัวดีโอ้โหนี่หน้าจืดไปหน่อยนะหน้าสดไปหน่อยนะแต่งหน้ากรีดอายและหน้าสักหน่อยโอ้โหยอดพุ่งไอ้คำว่ายอดพุ่งนี่แหละพี่น้องเป็นเหตุให้ลูกสาวเราแต่งหน้าเป็นเหตุให้ลูกสาวเราทาปากพี่น้องนี่คือสิ่งที่บรรดานักวิชาการเตือนแล้วมันก็เกิดขึ้นจริงสุดท้ายเวลาต้องครูมาเตือนอย่าไปเล่น TikTok นะลูกสาวนะแทนที่จะมาพิจารณาว่าที่ต้องครูพูดจริงไหมนักวิชาการเนี่ยที่ผมเอามาเนี่ยพี่น้องนู่นกอตอร์กาตาจากมัชรั่วประเทศอียิปต์เอามาเตือนบรรดานักวิชาการบอกระวังนะสุดท้ายเวลาคำเตือนนี่มาถึงพวกเรามาถึงประเทศไทยเราก็บอกว่าพวกตอคูนี่มันเกินไปพวกตอคูนี่มันเกินไปอะไรก็ไม่ได้อะไรก็ไม่ได้พี่น้องผมถามพี่น้องหน่อย เราเนี่ยต้องพิจารณาสิ่งที่บรรดานักวิชาการเตือนเนี่ยหนึ่งในเหตุผลเลยเวลาเราแต่งตัวเนี่ยพี่น้องรู้ไหมว่ามุสลิมาต้องแต่งตัวขนาดไหนต้องปกปิดขนาดไหนปรากฏว่าต้องปกปิดให้เรียบร้อยปกปิดให้ดีให้มิดชิดไอ้มิดชิดนะมิดชิดไปถึงไหนมิดชิดไปถึงไหนพี่น้องไปดูคลิปตัวครูบอกมุสลิมาออกจากบ้านต้องใส่ถุงเท้ามีคนเอาไปตัดลง TikTok คนดู15คนมุสลิมาถอดหัวเต้นเดี๋ยวๆๆคนดูเป็นหมื่นนี่ไงเวลาโต๊ะครูพูดไม่ใส่ใจแล้วเวลาเอาไปปฏิบัตินี่ไม่ได้คุยเรื่องถุงเท้าเลยนะถอดหัวเต้นได้พ่อแม่ภูมิใจซื้อโทรศัพท์ให้ลูกเครื่องเป็นหมื่นเพื่อจะถ่าย TikTok ถามเลยนะบรรดาสตรีที่เต้นใน TikTok ทั้งหลายเนี่ยวันหนึ่งถ้ามีผู้ชายดีๆสักคนหนึ่งมาสู่ขอเราขอดูโทรศัพท์เราพี่น้องแล้วเขามีปัญหาติดอยู่ตรงที่เราเต้นใน TikTok เนี่ยพี่น้องจะทำยังไงจะทำยังไงความเสียดายนี้เนี่ยนะเราต้องระวังตัวป้องกันตัวคนที่มีสิทธิ์จะได้เห็นเรามากที่สุดเก็บสิ่งที่เป็นพึงสงวนให้สามีเราได้ชื่นชมได้เท่านั้นแต่ทุกวันนี้พี่น้องไอ้ที่เราลอยหน้ากันอยู่ใน TikTok ตั้งแต่หัวจนเท้ามีตรงไหนที่ยังไม่มีใครเห็นอีกนะครับนี่คือประเด็นที่อยากจะได้คุยให้พี่น้องฟังเกี่ยวกับเรื่องของ TikTok และสิ่งที่บรรดานักวิชาการเตือนเอาไว้ว่าการเข้าถึงการเชื่อปฏิบัติตามการให้ความสำคัญจนกระทั่งวันที่เราจะต้องนำมาสู่การพิจารณาว่าตกลงแล้วลูกหลานเราเข้าไปสู่โปรแกรมที่เรียกว่าTikTok เนี่ยคนเป็นพ่อเป็นแม่เคยตรวจสอบบ้างหรือเปล่าเคยเอาไปเทียบไหมว่าการเข้าออกในช่อง TikTok กับการเข้าออกในช่องแห่งการซิกรุลละที่เราบอกมีประโยชน์มีประโยชน์มีประโยชน์ลูกหลานเราเข้าอันไหนมากกว่ากันนะครับในช่วงนี้ขอให้พี่น้องได้พบกับท่านอาจารย์ยูซุฟวงกาวีอะไรที่ท่านจะได้นำเอามาเตือนกับท่านพี่น้องที่จะเป็นบทเรียนที่จะบอกกับเราให้เราได้ระวังกับการใช้ชีวิตใช้อินเทอร์เน็ตใช้ TikTok ขอเชิญท่านอาจารย์สุขครับบิสมิลลาฮิรเราะห์มานิรเราะฮีมนะห์มะดูวะนุศ็อลลิอะลานบีนามุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮ์วะบะเราะกาตุฮ์
ขอความสันติสุขใจของอัลลอฮฺซุบฮานะฮูวะตะอาลาได้ประสบกับบรรดาพี่น้องที่ศรัทธาในพระองค์ทุกๆท่านพี่น้องรู้ไหมตามมัสยิดเนี่ยเขาจัดงานเนี่ยมี2อย่าง2หลักใหญ่ๆ2อัน1เพื่อหาตังค์เข้ามัสยิดอันที่2อยากให้พวกเรารู้เรื่องราวศาสนา2อย่างนี้แหละ2อย่างพี่น้องรู้ไหมวันนี้เนี่ยอยู่ดุนยาเราจะทำอะไรก็ได้เราอยากจะเป็นอะไรก็เป็นไปได้แต่ถ้าเราศรัทธาต่ออัลลอฮ์จริงๆและเรารู้ว่าชีวิตหลังความตายมันถูกอาซาบอย่างเจ็บปวดเราจะไม่ห่างไกลศาสนาเลยพี่น้องรู้ไหมนบีทุ่มเทมักกะ13ปีมาดีนะ10ปีเพียงเพื่อให้เราเป็นคนดีนบีต้องต่อสู้ทำสงครามเป็น10สงครามเจอคนทำร้ายเจอคนลอบสังหารนะครับสารพัดเพียงอยากให้คำสอนของอิสลามมาถึงเราพี่น้องอยากเดินเข้าสวรรค์แค่นี้เหรอไม่ต้องการให้ลูกเข้าเหรอไม่ต้องการให้หลานเข้าเวลาเราไปสอนลูกเราก็สอนไม่ได้เวลาเราไปสอนหลานเราก็สอนไม่ได้แต่ทำไมเราไม่พาหลานมาทำไมเราไม่พาลูกมาพี่น้องอย่าคิดว่าเรื่องศาสนาแค่คุมฮิญาบพี่น้องรู้ไหมมีมุสลิมะกี่คนที่หลงเชื่อราศีมีมุสลิมะที่เป็นลูกสาวเราหลานสาวกี่คนที่เชื่อราศีเมษราศีพิจิกราศีกันโอ้โหไปดูราศีโอตรงเลยเดือนนี้เงินไม่ค่อยสะดวกความรักไม่ค่อยจะราบรื่นเห็นไหมมันมีไปทั่วเลยวันนี้เนี่ยถ้าพูด TikTok ยกเว้นคนที่มีโทรศัพท์จะรู้ว่า TikTok แล้วถ้าไม่มีอีมานอ้าวลองบอกพี่น้องสิเปิดไปเนี่ยรูดไปเจออะไรผมขนาดพิมพ์คำว่าซูฟีตาริกัตแปลว่าอะไรพี่น้องรู้ป่ะขึ้นมาเอาไหมเอาไหมกางเกงในหนึ่งตัวยกทรงหนึ่งอันเอาไหมนี่ขนาดพิมพ์ภาษาอาหรับฉะนั้นวันนี้พี่น้องครับถ้าเราบอกว่ารักลูกรักหลานแต่เราไม่เคยพามาฟังเลยแล้วเราสอนได้ไหมวิธีการผมบอกไปแล้ววิธีการจะเอาลูกหลานฟังศาสนาง่ายนิดเดียวเองพี่น้องจ้างเลยลูกมาให้500บาทฟังศาสนา1ชั่วโมงพี่น้องว่ามาไหมบางซอแล้วว่ามาไหมเด็กวัยรุ่นเต็มเลยแต่นี่เราซื้อมอเตอร์ไซค์คันละ 6-7 หมื่นเราให้ปิกอัพลูกแต่สุดท้ายลูกเราไม่ได้ขับมางานศาสนาเลยมาลงนะเดี๋ยวมัดมารับแล้วมัดอยู่ไหนมัดอยู่ไหนสุราตั้งใหญ่นี่ที่คุมหัวละหมาดพี่น้องไม่เป็นห่วงลูกเหรอครับจะเดินสวรรค์จะเดินเข้าสวรรค์คนเดียวเหรอพี่น้องรู้ไหมวันเสียที่ไปพบเจออัลลอฮ์แล้วอัลลอฮ์จะเอาลูกเราเข้านรกมันจะด่าเราแล้วมันจะบอกเลยเนี่ยปากามะฉันนี่ไม่เคยสั่งสอนฉันเลยเราซื้อรถให้ลูกคันละเท่าไหร่ทำไมเราไม่จ้างลูกฟังศาสนาทำไมหรือเขาเข้าใจศาสนาดีแล้วพี่น้องหมดเวลาแล้วนะที่เราเนี่ยจะรอเดี๋ยวเผื่อเขาคิดได้เหมือนเรา
พี่น้องลูกไม่ฟังเอ้ามะให้ 1,000 ฟัง1ชั่วโมงตังเราให้ลูกเราแล้วเขาฟังศาสนาลองกลับไปนะลองถามลูกลูกรู้จักอิหม่ามซูเดตไหมลูกรู้จักอิหม่ามฮูไซฟี่ไหมแต่ไม่ใช่รู้จักแต่แบ็คพิงรู้จักแล้วในคลิปหนักจนนั่นมุสลิมาคุมหัวโอ้ยตื่นเต้นตื่นเต้นโอ้โหไม่เคยเห็นโอ้โหพี่น้องขนลุกขนพองเห็นแบ็คพิงมุสลิมานั้นวันนี้มันอยู่ที่เราแต่ถ้าเราไม่กลัวอะไรก็ได้พี่น้องพี่น้องรู้ไหมเจ้าของงานอิหม่ามมัสยิดต้องเอาโต๊ะครูมาพูดในงานบรรยายต้องใส่ซองอ่ะเขาเพื่อใครล่ะเขาต้องใส่ซองให้โต๊ะครูเพื่อให้โต๊ะครูเนี่ยเอาศาสนาบอกแต่สุดท้ายเราคนที่ไม่ทำซินาแล้วคนที่ไม่เอาแล้วมานั่งฟังแต่พวกที่กำลังแม่เฮ้ยเดี๋ยวเธอเดี๋ยวเธอเย็นเนี่ยนัดแฟนไว้แล้ววันปีใหม่ถามว่าอะไรจะแก้เขาอะไรจะแก้เขาวิธีจะแก้เขาไม่ใช่อะไรพี่น้องหนึ่งพี่น้องเอาลูกหลานพี่น้องละหมาดให้ครบ5เวลาพี่น้องจำนะถ้าลูกพี่น้องละหมาดครบ5เวลาให้เขาไปอยู่ตรงไหนอัลลอฮ์จะปกป้องเขาไม่ให้ทำซินาแต่ต้องละหมาดให้ครบนะคนที่ทำซินาคนที่ดื่มเหล้าคนที่ทำผิดพี่น้องรู้ไหมละหมาดไม่ครบคนที่ท้องก่อนแต่งไปเช็คเถอะครับละหมาดไม่ครบ5เวลาเป็นไปไม่ได้ที่ผู้หญิงคนหนึ่งเด็กสาวคนหนึ่งท้องก่อนแต่งเนื่องจากละหมาดครบ5เวลามันเป็นไปไม่ได้เพราะอัลลอฮ์สัญญาอัลลอฮ์สัญญาพี่น้องรู้ไหมถ้าเราไม่พูดเรื่องนี้กันบ่อยๆเราจะเห็นลูกซินาเต็มไปหมดเลยเวลาบอกบ้านนี้บ้านนี้ก็บอกหลานมึงก็เหมือนกันแหละเวลาบอกหลานแหมพี่สาวมึงก็เป็นแบบนี้เหมือนกันแหละเราจะโยนแบบนี้แต่ถ้าหัวใจเรานึกถึงว่าวันที่เราสิ้นลมไปแล้ววันที่เราจากดุนยาไปแล้วในอาลัมบารซักเราจะโดนอะไรเราจะเรียกลูกกลับมาวิธีการผมบอกแล้วถ้าพี่น้องนึกไม่ออกจ้างลูกอย่างเดียวจ้างลูกอย่างเดียวลูกฟังศาสนาถ้าวันหนึ่งเขากำลังฟังอาจารย์สมิธพี่น้องรู้ไหมคลิปเดียวพูดเรื่องล้างมือแม่คนดูไม่ใช่มุสลิมนะคนต่างศาสนิกดูยอดคลิปของอาจารย์สมิธ5ล้านคนพูดเรื่องลูกไปสมัครงานเจ้าของบริษัทถามว่าเคยล้างมือแม่ยังเขาบอกให้กลับไปล้างมือแม่มาก่อนแล้วก็มาเล่าคลิปนี้เองพี่น้องคนต่างศาสนิกเข้ามาดูกันยอดวิว5ล้านกว่าผมยังไม่เคยเจอเลยใครมุสลิมมียอด5ล้านวิวพูดเรื่องบุญคุณพ่อแม่แล้ววันนี้เราลูกเราอยู่ตรงไหนลูกหลานเราล่ะอยู่ตรงไหนเราก็รู้เด็กหนุ่มเด็กสาวเนี่ยถ้าไปเขาจะทำอะไรเรารู้ในใจแล้วลูกเราตอนนี้ละหมาดอัสรีหรือยังหลานเราล่ะโอ้โหเวลาวันนั้นเราขอดุอาให้นะได้หลานเริ่มมาทำบงทำบุญนะทำแค่วันเดียวเองหรอไม่ได้แตกต่างอะไรเลยจัดงานแต่งงานเป็นซุนนะห์นบีแต่ในงานตุ๊ดแต่งหน้ามีการโกนคิ้วเขียนคิ้วใหม่พี่น้องรู้ไหมบาปทั้งนั้นเลยแต่วันนี้ถ้าเราเอาลูกเรามานี่แหละพี่น้องรู้ไหมทำไมเด็กวัยรุ่นไม่ฟังศาสนาเพราะเขามองว่าคนฟังศาสนาต้องเป็นคนเคร่งอย่างเดียวแต่ถ้าพี่น้องได้เห็นลูกนั่งฟังศาสนาหลานฟังศาสนา
หัวใจพี่น้องจะเบิกบานขนาดไหนหัวใจจะเบิกบานขนาดไหนเอาหล่อลูกเราฟังศาสนาชั่วโมงหนึ่งหลังจากนั้นไปเลยเที่ยวลูกก่อนจะไปเที่ยวมาให้มอเตอร์ไซค์ลูกไปเถอะจะไปเที่ยวกับพวกไปเลยแต่ได้เวลาละหมาดลูกถ่ายรูปให้มะดูหน่อยว่าลูกละหมาดมะละหมาดแล้วนะขับมาเจอมัสยิดแถวนี้ละหมาดอัสรีแล้วมะสบายใจได้เคยได้ยินต้นนี้หรือยังพวกเราได้ยินอย่างเดียวตอนเด็กอยู่อนุบาลปลื้มใจหลานคุมฮิญาบหลานอ่านกุรอานหลานท่องดูอาตอนนี้ลูกพี่น้องม.1 เนี่ยเคยอ่านดูอาให้เราได้ยินบ้างยังลูกหลานที่อยู่ม.1 เนี่ยเคยมาบอกมะนี่เดี๋ยวอ่านกุรอานให้ฟังม.1 ถึงม.6 อ่ะเขาเคยมามั้ยเราเคยภูมิใจเขาตอนอยู่อนุบาลกลับมาไหนขอดูอาให้พ่อแม่ดิร็อบบิฟิลลีวะฮัมนีวะอาฟิวาลีวาลีได้ยาวารหัมฮุมากามารบโอ้โหภูมิใจภูมิใจนี่ดูหลานฉันสิเก่งจังเลยเราภูมิใจในอดีตแต่ตอนนี้ลูกหลานเราที่อยู่ม.1 อ่ะยังเป็นคนนั้นคนเดิมอยู่หรือเปล่ายังใช่คนเดิมอยู่ไหมพี่น้องรู้ไหมถ้าเรายังปล่อยแบบนี้คนที่เสียใจคือเราคนที่เสียใจคือเราใครจะแก้ปัญหาให้เขาใครจะแก้ปัญหามีกี่คนแล้วล่ะที่เวลาแต่งงานกับคนต่างศาสนิกโทรมาอาจารย์เนี่ยเราจะไปรดน้ำสังก่อนได้ไหมไปผูกข้อไม้ข้อมือก่อนได้ไหมเพราะทางผู้ใหญ่ทางนู้นเขาไม่ยอมและสุดท้ายใครยอมมูฮัมหมัดยอมยอมเพื่อจะได้ผู้หญิงคนหนึ่งมาแล้วพ่อแม่ก็ยอมเพราะลูกไม่ยอมก็ไปผูกข้อไม้ข้อมือใส่สายสินและหลังจากนั้นก็มาบางกะลีมอห์ใหม่จะเอาแบบนี้เหรอนั่นเราคือเราไม่กลัวแล้วชีวิตหลังความตายจะเป็นยังไงนั่นวันนี้พี่น้องอย่าไปโทษลูกหลานเลยว่าลูกหลานทำไมเกลูกหลานทำไมไม่เอาต้องโทษตัวเราทำไมเราไม่เอาเขามาพี่น้องดูนะส่งเรียนก็ตังเราส่งเรียนก็ตังเรากินข้าวก็ข้าวเรานอนก็นอนบ้านเราทำไมเขาถึงใหญ่เหลือเกินลูกเราทำไมค่าไฟเราก็ออกแม้กระทั่งลูกเราก็เบ่งมันออกมาแต่สุดท้ายป้าไปฟังศาสนากับมะไม่ไปหรอกมึงไม่ไปมะไปคนเดียวก็ได้แล้วเราเขาอยู่ไหนอ่ะเขาอยู่ไหนถ้าวันนี้เรายังนึกไม่ออกพี่น้องผมบอกเลยนะจ้างลูกและเราจะไม่เห็นหรอกไอ้ลูกติ๊กต็อกอะไรเงี้ยน่ะผมเห็นเต็มเลยคุมขี้ยาบเวลาจะแก่จะสาวจะเด็กจะวัยรุ่นเวลาลงติ๊กต็อกใส่เพลงไปแล้วน้องหานที่ฝั่งโขงอะไรก็ไม่รู้พักเดียวเอาเพลงมาสักไม่มีเลยมีติ๊กต็อกเอาซูบิลลาฮิมินัชไม่มีเวลาเราบอกแบบนี้อัลลอฮ์พวกโต๊ะครูเคร่งอะพวกโต๊ะครูเราอยู่ไกลๆอย่าอยู่ใกล้พี่น้องเห็นไหมลูกคนอื่นที่เขาอะอยากใกล้โต๊ะครูเราได้แต่มองตาปิบๆเราได้แต่มองถ้าไม่ให้โต๊ะครูแก้ใครจะแก้ฉะนั้นผมบอกได้เลยนะครับลองทำดูเนี่ยมานั่งเนี่ยเอาลูกไปนั่งเลยมัดเอ้ยไปนั่งนั่งหน้ามะให้500ชั่วโมงเดียวถ้าเขาเกิดติดใจโต๊ะสนิทสบายแล้วเขาจะติดตามแล้วเขาจะติดตามแล้วคนที่ติดตามคลิปของอาจารย์สมิธแม่นกเอี้ยงป้าแมวลุงสมชาย
ผมไปถามยี่หวังยี่มัดยี่ล้อรู้จักคลิปนี้ไหมคลิปอะไรอาจารย์พี่น้องถ้าเราคิดว่าเออไม่เป็นไรหรอกก็อยู่ๆกันไปไม่มีปัญหาไม่มีปัญหาเลยแต่ถ้าเรานึกถึงวันที่จากโลกดุนยาลูกเราจะไปเจอกับอะไรหลานเราจะเจออะไรนั่นแหละเรารักเขากันแบบไหนพี่น้องรุ่นนี้เนี่ยรุ่นไม่ทำซีนาแล้วรุ่นรอจะเข้าโรงแล้วรุ่นนี้ชวนไปก็ไม่ไปกูแก่แต่ไอ้รุ่นที่แบบตึงอยู่ตรงไหนพี่น้องดูดิดูไปในงานรุ่นแบบจะเข้าสุราแล้วฝาโลงแย้มแล้วนะครับฉะนั้นถ้ารักลูกรักหลานยังทันงานนี้ไม่ทันงานหน้าพาเขาไปตังมีเยอะนี่ผมเคยแนะนำเกือบทุกที่พี่น้องรู้ไหมมีทองอยู่บาทนึงทุ่มซื้ออีหม่านให้ลูกหน่อยมีทองหนึ่งบาทซื้ออีหม่านให้ลูกซื้ออีหม่านให้หลานไปขายเลย 30,000 ลูกไปฟังบรรยาย1ชั่วโมงแล้วก็อัดคลิปใหม่มาให้ 1,000 พี่น้องรู้ไหม30งานหมด 30,000 พี่น้องคิดว่า30งานลูกพี่น้องยังไม่มีอีหม่านอีกหรอไม่ต้องห่วงผมเชื่อเลยนะครับ 100% อินชาอัลลอฮ์แต่นี่เราไม่ได้จ้างอะไรเขาเลยมาขอตังค์หน่อยสิซื้อชุดสีแต่งมอเตอร์ไซค์ค่าเทอมอัลลอฮ์ยังไม่เคยกุรอานให้เราฟังเลยโดดค่าเทอมไปอีก10,000ละรองเท้าอีกกระเป๋าอีกอ่านยาซีนให้เราฟังบ้างยังไอ้วันที่เราจะต้องนอนป่วยอ่ะลูกคนไหนจะอ่านยาซีนให้ฟังอาจารย์สมิทธมาอ่านยาซีนหน่อยสิอาจารย์สมิธให้ 2,000 แล้วลูกล่ะลูกคอยเสิร์ฟน้ำอาจารย์สมิธจะเอาแบบนั้นเหรอเราหมดไปกี่มือแล้วลูกเรายังอ่านยาซีนไม่ได้เลยกว่าลูกจะจบม.อนุบาลน่ะคิดดูแพงอย่างเท่าไหร่แล้วหนักไปกว่านั้นอีกเดี๋ยวไปส่งเย็นไปรับเช้าไปส่งเย็นไปรับปลุกลูกไปโรงเรียนแต่เช้ามืดเลย6 โมงแต่ไม่ยอมปลุกลูกเสาร์อาทิตย์ละหมาดซุบฮ์แล้วก็พี่น้องจะบ่นกับใครจะบ่นกับใครว่าทำไมลูกบ้านนี้เขาถึงดีจังเลยลูกบ้านนี้เขาดีจังเลยเราก็มีสิทธิ์เหมือนกันเราก็มีสิทธิ์มีลูกดีแต่เราทิ้งไปพี่น้องรู้ไหมเวลาวันที่เราจากดุนยาไปเราตายในกุโบลูกโตอิหม่ามไปเยี่ยมป๋าเขาทุกอาทิตย์เลยพี่น้องลองนึกสิลองหลับตาถ้ากลับไปบ้านตายพี่น้องคิดว่าลูกหลานพี่น้องจะไปเยี่ยมพี่น้องไหมที่กุโบพี่น้องคิดว่ามีไหมถามใจตัวเองและทำไมเราท้องออกมาเราส่งจบอนุบาลเราจบป.6จบม.3จนปริญญาตรีเราหมดไปเท่าไหร่ไม่ใช่เราทวงบุญคุณแต่เราจะไม่ได้ลูกเลยแล้วดีไม่ดีลูกเราไปแต่งงานกับคนที่ไหนก็ไม่รู้สุดท้ายเป็นไงนู่นสงกรานต์ไปลอยกระทงไปเห็นไหมพี่น้องมุสลิมขายของงานวัดน่ะนี่คือพวกไม่ฟังศาสนาเลยมีที่ไหนมุสลิมไปขายของงานวัดขายข้าวหมกขายกล้วยทอดขายไก่ย่างอุ้ยคุ้มหัวด้วยนะคุ้มหัวไปขายของงานวัดวัดน่ะมันของพระมุสลิมมาต้องขายงานสุรานี่มุสลิมะเต็มเลยแล้วก็คนไปเฮ้ยไปงานวัดเว้ย
เอ้างานวัดจะไปกินอะไรแขกเยอะแขกเยอะแล้วก็ไม่ต้องห่วงข้าวหมกข้าวมันก๋วยเตี๋ยวแน่นเลยอิสลามพี่น้องรู้ไหมมีอยู่วันหนึ่งผมขับรถไปหนองจอกตอนละหมาดมักริบเสร็จแล้วผมขับรถมามีแชร์คนหนึ่งใส่หมวกใส่กุรงพาหลานเที่ยวงานวัดแล้วโบกให้รถผมหยุดพี่น้องรู้ป่ะมันเป็นอะไรที่แปลกเลยแชร์ทำงี้หลานๆแชร์โบกให้โบกพาหลานเข้าวัดแล้วพี่น้องดูสิครูมีหยาบด้วยแล้วบอกอีกนะว่าเออเนี่ยนะไปเหอะเที่ยวงานวัดแขกเราเยอะแขกเราเยอะไม่ต้องห่วงไอ้ข้าวขาหมูไม่ต้องกินเรามีข้าวขาวัวก๋วยเตี๋ยวก๋วยเตี๋ยวอะไรก๋วยเตี๋ยวเนื้อหมูเฮ้ยเรามีก๋วยเตี๋ยวเนื้อตุ๋นมีหมดแล้วตอนนี้งานวัดกับงานสุเหร่าสูสีเอาไปดูได้แถวหนองจอกบ้านผมไม่ได้ว่าตำหนิใครหรอกตอนอดีตผมวัยรุ่นผมก็ไปดูหนังแต่วันนี้ความเจริญเข้ามาศาสนามาแล้วเราไม่กลัวเหรอเราไม่กลัวเหรอหรือว่าเราแน่ว่าเราเนี่ยความดีเยอะในกุโบมาเหอะเราสบายอยู่แล้วมาเลกัดอย่าหวังตีฉันเลยการอาซาบของอัลลอฮ์อย่าหวังเลยจะโดนกับฉันเราแน่ใจใช่ไหมเรามีลูกตั้ง5คนแต่ไม่มีใครเลยไปเยี่ยมเราที่กุโบไม่มีใครเลยขอดออไหนขอดออให้มะขอยังไงจำไม่ได้แล้วได้ตอนอนุบาลแล้วถามสินั่นคือความสุขของเราเหรอหมดเงินเป็นแสนแสนกว่าลูกจะจบม.6แต่เราไม่เคยเลยได้ยินไหนอ่านยาซีนให้มะฟังหน่อยสิยาซีนวัลกุรอานินเดือนหนึ่งมะเดี๋ยววันที่หนึ่งมัดจะอ่านยาซีนให้มะฟังวันที่หนึ่งกุมภามะฟังนะหรือ14กุมภาก็ได้เขาวาเลนไทน์มัดมาอ่านยาซีนให้มะฟังมีไหมมีไหมอ้าวมะไม่ต้องห่วงเดี๋ยวคืนวันศุกร์อ่านซูเราะห์กะฟีให้มะฟังมียังมียังหมออาจารย์ไม่เป็นไรหรอกลูกฉันมันถนัดสวดนะโมตัสสะภะคะวะโตแล้วก็ว่าไปฉะนั้นวันนี้พี่น้องครับเรารักตัวเราไหมทำไมอัลลอฮ์ถึงบอกกูเอาฟุสะกุมวะอะลีกุมนารอปกป้องตัวเองปกป้องคนในครอบครัวให้พ้นจากไฟนรกพี่น้องมันร้อนอัลลอฮ์จะให้หนังเนี่ยมันหนาเดินกี่วันน่ะ 3-4 วันน่ะเป็นแรมเดือนน่ะความหนาเพื่อจะถูกกับไฟนรกและเราไม่สงสารลูกเราเหรอลูกเราอยู่ตรงไหนผมบอกเลยพี่น้องครับถ้าพี่น้องเอาลูกให้ละหมาดครบ5เวลาได้พี่น้องปล่อยไปเลยจำไว้เลยนะครับถ้าลูกพี่น้องละหมาดครบ5เวลาให้ไปอยู่ตรงไหนอัลลอฮ์ก็จะปกป้องเขาอัลลอฮ์จะปกป้องเขามันเป็นเรื่องแปลกอัลลอฮ์กล่าวในกุรอานว่าอินนัสซอลาตะตันฮาอานินฟาชาอิวัลมุงกัรแท้จริงการละหมาดห้ามความชั่วอายะนี้ถูกประทานลงมาซอฮาบะถามนบีเลยท่านรอซูลเนี่ยเนี่ยพวกนี้การละหมาดกันอยู่เนี่ยทำไมยังทำความชั่วนบีบอกไงซาตันฮาซาตันฮาเอาหน้าให้เขาละหมาดให้ครบเถอะแล้วละหมาดจะห้ามเขาทำความชั่วเองวันนี้เราดูเขาได้แค่บนบ้านแล้วบางคนกลัวลูกแม้กระทั่งไม่กล้าเปิดห้องลูกทำไมกลัวขนาดนั้นทำไมกลัวลูกอุ๊ยไม่ได้อะไรนะตะวันตกเขาบอกว่าสิทธิเราเป็นแม่เราเป็นพ่อรู้ไหมคนเป็นพ่อเป็นแม่เนี่ยหยิบเงินลูกเมื่อไรก็ได้ลูกวางเงินไว้หัวเตียง 10,000 บาทพ่อเดินไปหยิบแล้วเอาไปใช้ลูกยังบ่นไม่ได้เลยนบีบอกอันตะวะมาลูกาลิอาบีกะ
ตัวของคุณทรัพย์สินของคุณเป็นสิทธิ์ของพ่อคุณถ้าเงินพ่อลูกเอาบาปแต่เงินลูกพ่อเอาไม่บาปดูสิความยิ่งใหญ่ที่นบีให้พ่อยกนาให้ลูกลูกย่อให้นาเลยคนละ5ไร่5ไร่5ไร่หมั่นไส้ไอ้คนโตย่อเอากลับได้ไหมได้เอากลับยังได้เลยคนเป็นพ่อแต่ถ้าคนอื่นล่ะเนี่ยฉันให้นี่นะละไอ้เนี่ยไอ้เนี่ยบันไดสุราเนี่ยกระเบื้องปูพื้นสุราวันหนึ่งทะเลาะกับอิหม่ามแม่เอ้ยกูไม่น่าให้กระเบื้องสุราเลยอิหม่ามนี่เดี๋ยวกูจะเอากระเบื้องกูกลับเดี๋ยวกูจะเอากระเบื้องกูกลับนบีเปรียบเทียบเหมือนอะไรรู้ไหมพี่น้องหมาหมาอ้วกแล้วก็กลับมากินอ้วกฉะนั้นวันนี้เราคุยเรื่องวัยรุ่นติ๊กต็อกลูกพี่น้องโตผมก็เคยผ่านเป็นหนุ่มพี่น้องไอ้เรื่องบาปน่ะมันมีทุกคนแหละเพราะเราห่างไกลแต่วันใดถ้าเราใกล้ศาสนาเขาจะมีจิตสำนึกเขาจะมีเฮ้ยไม่ได้เว้ยบาปเว้ยพี่น้องรู้ไหมทำไมลูกเราไม่กินหมูทำไมลูกเราไม่กินหมูก็เพราะการสอนว่าหมูกินไม่ได้หมูบาปแต่ทำไมลูกเรากินน้ำท่อมทำไมลูกเราทำซีนาเพราะเราไม่เคยสอนเลยเรื่องน้ำท่อมมันบาปยังไงเราไม่เคยสอนเลยว่าทำซีนามันบาปแบบไหนเราสอนอย่างเดียวอย่าเลี้ยงหมาอย่ากินหมูแล้วก็มุสลิมแต่งงานได้4คนนี่คือสิ่งที่เด็กทุกคนรู้ไม่รู้เด็กมุสลิมยังไงมันก็ไม่กินหมูหรอกขนาดกินก๋วยเตี๋ยวมันยังบอกเลยไม่เอาหมูฉะนั้นวันนี้ลูกของเราอยู่ตรงไหนผมเนี่ยพี่น้องที่พูดอย่างเงี้ยนาอูซุบิลลาห์ผมก็มีลูกผมพยายามประคับประคองให้ลูกอยู่ในร่องรอยของศาสนาก็กลัวกลัวลูกเป็นตุ๊ดกลัวลูกไม่เรียนศาสนากลัวลูกไม่เชื่อฟังเฝ้าขอดุอาทุกวักตูเลยร็อบบานาฮับลานามินอัซวาญินาวะซุรรียาตินากุรอตาอะยุดวะจอันนาลิลมุตตะกีนอิมามาอ่านทุกวันพี่น้องนี่เป็นโต๊ะครูยังกลัวเลยแล้ววันนี้เราอยากได้ลูกดีไหมถ้าต้องการลูกดีพี่น้องทำได้พี่น้องทำได้นะครับไม่ใช่เป็นไปไม่ได้ทำไมผู้แทนยังซื้อเสียงจากเราได้เลยด้วยกับเงินซื้อกระทั่งโต๊ะอิหม่ามไม่ใช่อิหม่ามนี่นะซื้อเห็นไหมมาแล้วกลางคืนมาแจกแล้วคนละพันละพันละพันแล้วบอกว่าเงินซอดะกะดูดีไม่ตกมุรตัดฉะนั้นเราจงเอาทองของเรา1บาทซื้อลูกเรากลับมาซื้อลูกกลับมาได้แล้วเราจะตั้งนี่แหละซื้อลูกไม่มีแล้ววันที่จะบอกมัดไปฝังมันไม่มาหรอกมันไม่มาแต่วิธีเดียวมีทองไหม1บาทผมที่ยกทองเนี่ยเพราะว่าลองกับลูกสิทอง1บาทหมดไปกับซื้อลูกฟังศาสนาแล้วยังได้ลูกแกอีกอ่ะลองดูกับมันแล้วพี่น้องจะรู้นะแค่พี่น้องได้ยินคำพูดจากลูกว่าเออมะผู้หญิงคลอง19แล้วก็ผมไปพูดที่ปทุมเขาเอาแผนนี้ไปใช้น้องเขาใช้กับน้องมึงไปฟังศาสนากันนี้เหลียวนี้ให้พันหนึ่งพี่น้องรู้ไหมตอนมาก็รับตังมา 1,000 เวลามานั่งฟังศาสนานี้นี่เอาตังค์นี้คืนไปเถอะฉันรู้แล้วว่าการฟังศาสนามันมีความสุขที่เขาหนีศาสนาเพราะเขายังไม่ได้ฟังเขายังไม่ได้ฟังผู้หญิงคนนี้เอาตังค์ไปคืนพี่สาวบอกนี่เอาตังค์ไปเถอะไม่เอาละแล้วต่อไปนี้นะนี่ไปฟังศาสนาที่ไหนนี่โทรบอกฉันด้วยฉันจะไปกับนี่นี่คือน้องสาวคลอง19ลูกสาว2คนจ้างลูก
อาจารย์ฉันเอาสิ่งที่อาจารย์ไปบอกงานแรกจ้างเวลามีงานบรรยายครั้งที่สองมะไม่ต้องจ้างเดี๋ยวหนูจะไปนั่งฟังกับมะด้วยเห็นไหมมันไม่น่าเบื่อทำไมพี่น้องยังฟังได้แต่ตอนนี้เขายังไม่ได้ฟังถ้าเขาฟังไม่แน่หรอกเขาอาจจะติดใจก็ได้ใครจะไปรู้ใครจะไปรู้ฉะนั้นวันนี้ซื้อลูกเรากลับมาถึงเวลาแล้วเก้าอี้เนี่ยไม่พอหรอกเก้าอี้เนี่ยไม่พอหรอกเด็กวัยรุ่นที่จะมาฟังบ้านนี้หนึ่งเฮ้ยมึงมาไงวะมากูสิจ้างกูพันหนึ่งกูต้องมาเอ้าไอ้ละไอ้ละมึงมาไงวะเหมาะกูแหละจ้างกู500กูมาก่อนเดี๋ยวได้ตังกูไปเที่ยวต่อกูยอมเอาหน้าเอาเธอมาฟังศาสนาของอัลลอฮ์เดี๋ยวดูมันจะเลิกเที่ยวมันจะเลิกเที่ยวเพราะอีมานอัลลอฮ์ให้กับใครอ่ะมันอยู่ที่พระองค์ฉะนั้นวันนี้ถึงเวลาแล้วซื้อลูกชายเรากลับมาซื้อลูกสาวเรากลับมาได้แล้วมันจะสักกี่ตังค์เราหมดไปกับโรงเรียนอนุบาลนี้คุยกันกึมเคยขับรถไปพาลูกไปละหมาดซุบฮ์เปล่าเปล่าจ้ะแต่พาลูกไปโรงเรียนอนุบาลทุกวันครูโรงเรียนอนุบาลบอกอะไรเชื่อหมดเลยเชื่อทุกอย่างเลยโรงเรียนเนี่ยสอนดีนะแต่งใส่กระโปรงสวยนะเคยไหมเสาร์อาทิตย์ลูกเดี๋ยวย่อจะพาลูกไปละหมาดซุบฮ์ที่สุเรามีป่ะก็นี่แหละพี่น้องวันหนึ่งเวลาเราแก่ลูกเสียคนคนที่เสียใจเราเองเราเองแล้วจะโทษใครอ่ะเหมือนที่ผมบอกแหละเนี่ยเคยได้ยินไหมม.1 ม.2 ม.3 มะทุกวันศุกร์กาฟี่อ่านให้มะฟังเดี๋ยวมะดูนะแล้วก็เอาแหละ1อาทิตย์มัดจะนำละหมาดมะให้ดูมีป่ะเนี่ยมีเปล่าเคยเห็นไหมกี่บ้านลูกเดินไปอาบน้ำละหมาดอะมีแต่มันมีกี่บ้านได้เวลามักเร็บลูกสาวเดินลงไปอาบน้ำละหมาดแล้วเราแอบดูถ้าลูกละหมาดซุบฮ์พี่น้องจบละไม่ต้องเป็นห่วงเลยจำให้ดีนะครับถ้าลูกพี่น้องละหมาดซุบฮ์อัลลอฮ์จะดูแลแทนเราแต่ถ้าตราบใดลูกเรายังละหมาดเกะกะเกะกะอยู่ไม่มีใครดูหรอกฉะนั้นเราเนี่ยจะดูแลลูกเราสู้อัลลอฮ์ไม่ได้เราเคยเห็นไหมลูกเราตื่นซุบฮ์มาอาบน้ำละหมาดหรือลูกเราตื่นขึ้นมาอาบน้ำละหมาดเพื่อแต่งตัวขึ้นรถไปโรงเรียนเราเห็นแบบไหนเราเห็นแบบไหนก็ลองดูนะอย่าให้มีลูก 4-5 คนแต่ฮากะไม่ได้เลยมีลูก 4-5 คนคนนี้ให้มะ 1,000 ถึงเดือนคนนี้ให้ 1,000 กึ่มใจเลยโอ้โหเนี่ยลูกฉันดีนะให้ลูกฉันคนละลูกฉันให้เงินคนละ1,000เอามาทำอะไรเอามาทำอะไรคงจะโอ้โหได้ตังค์โอ้สบายแล้วกูกินไปคุยข้างบ้านแล้วแต่ลูกละหมาดซุบฮ์เปล่าได้ลูกเขยที่ไหนได้ลูกสะใภ้ที่ไหนนั่นฝากพี่เราทุกคนนะครับว่าวันนี้ถึงเวลาซื้อลูกหลานกลับหรือยังผมบอกแล้ววิธีเราซื้อเสื้อซื้ออะไรได้วันนี้ฉันจะซื้อลูกของฉันกลับมาจากชัยฏอนฉันจะซื้อลูกของฉันจากชัยฏอนมัดเอ้ยซะลามะเนี่ยที่สุเรานี้เขามีที่สุเราเนี่ยลาดบัวขาวเรียกคอยริซุนนะเขามีสอนวันอาทิตย์นะลูกไปฟังนะแล้วลูกมาเอาเงินที่มะ500อัลลอฮ์กึมเลยลูกไปมะไปฟังมาแล้วอาจารย์คนเนี้ยพูดดีจังเลยใจเป็นยังไงหรือโหยมะไม่รู้จักหรอกแบ็คพิงค์ลิซ่าโอ้โหเต้นสะบัดเลย
อยากแบบนั้นใช่ไหมก็ฝากทุกคนนะครับผมเตือนตัวผมเองด้วยผมก็ลูกเยอะผมก็ประคับประคองทุกอย่างเลยพี่น้องก็เหมือนกันต่างคนต่างดูวันหนึ่งเราได้ยินเสียงกุรอานจากลูกเราตอนอยู่ม.1ถึงม.6ลองดูนะหรือจบแต่งงานไปแล้วเออมะตอนหนูเด็กๆอ่ะหนูอ่านดูอาต้นไหนให้มะฟังตอนอนุบาลน่ะโหยอ่านไหลดูอาเนี่ยจะมาอ่านดูอาให้มะฟังลองดูนะแล้วรู้ว่าความสุขแบบเนี้ยมันบอกไม่ได้หรอกว่าสุขขนาดไหนมันสุขขนาดไหนเราแค่เห็นลูกของเราตื่นขึ้นมาตอนซุบฮ์พี่น้องรู้ไหมผมเล่าให้พี่น้องฟังไม่ได้บอกว่าผมดีกว่านะบางวันเนี่ยผมเดินไปปลุกลูกลูกเป็นหนุ่มแล้วนะผมบอกว่าผมจะเดินไปปลุกซุบฮ์เนี่ยอัสสลามุอะลัยกุมรุนมินันนาเป็นเขาเรียกว่าเป็นโค้ดลูกจะต้องตอบมาซอดักตาจริงจะยออัสสลามุอะลัยกุมรุนมินันนาละหมาดดีกับการนอนนะลูกก็จะพูดเลยเพราะว่าผมจะดูว่าลูกตื่นยังซอดักตาตื่นแล้วจ้ะยอเอ้ยวันหนึ่งผมไปบรรยายกลับมาดึกนอนเลยเวลาลูกก็มาเหมือนกันอัสสลามุอะลัยกุมรุนมินันนาลูกกูจะตอบมันยังไงวะเนี่ยอัลลอฮ์ซอดักตาฉะนั้นก็ลองดูนะครับสอนลูกใครจะสอนลูกแบบเป็นเพื่อนใครจะสอนลูกแบบเป็นลูกเป็นพ่อเป็นแม่สอนยังไงก็สอนเถอะแต่อย่างน้อยๆสอนให้ลูกละหมาดครบ5เวลาอัลฮัมดุลิลละห์เพราะผู้ที่จะดูแลเขาไม่ใช่เราอัลลอฮ์ซุบฮานะฮูวะตะอาลาจบแต่เพียงเท่านี้นะครับเดี๋ยวอาจารย์สมิธต่อเลยเพราะว่าเดี๋ยวผมมีบรรยายที่คลอง20นะครับซุบฮานะกัลลอฮุมมะวะบิฮัมดิกะอัชฮะดูอัลลาอิลาฮะอิลลาอันตะอัสตัฆฟิรุกะวะอะตูบุอิไลบิสมิลลาฮิรเราะห์มานิรเราะฮีมพี่น้องครับประเด็นว่าด้วยเรื่องของ TikTok ที่เรากำลังคุยให้กับพี่น้องฟังนะครับมันนักวิชาการเนี่ยบอกว่ามันไม่ได้หมายความว่าหาดีไม่ได้เลยFacebook หรือไอ้โลกออนไลน์เนี่ยไม่ใช่ว่าหาดีไม่ได้เลยพี่น้องครับมันก็มีดีนะผมยกตัวอย่างอันหนึ่งก่อนที่ผมจะมางานเนี่ยงานของคอยดิสุนนะเนี่ยพี่น้องถูกโพสต์เข้าไปใน Facebook เนี่ยแล้วก็อันนึงที่ต้องเอามาเล่าพี่น้องได้กินชาหรือยังใครยังไม่กินชานะครับขึ้นไปบนสุเหร่าเลยนั่นน่ะตรงช่องนั้นน่ะเพราะคนที่ชงชาเนี่ยนะครับเขาโพสต์ว่าโอ้โหชามันอร่อยเหลือเกินและเรื่องของเรื่องคือเพื่อนผมเนี่ยเป็นคนชงโอ้โหแชร์กันจากเลยนะเดี๋ยวลงไปจะขอดูหน่อยว่าขนาดไหนถึงขั้นว่าต้องโพสต์ลงกันเลยทีเดียวนะขอเชิญพี่น้องนะขึ้นไปเลยนะครับขึ้นไปเลยอันนี้เอามาโฆษณาหน่อยว่าเพื่อนเป็นคนชงนะครับใครที่ยังไม่ทานนะขึ้นไปทุกคนเลยแล้วก็จำให้ดีเลยนะคนตัวใหญ่ๆแต่ว่าคอยดิสุนนี่น่าจะใหญ่หมดนะครับบอกกับพี่น้องแบบนี้นะประเด็นที่อาจารย์ยูซุฟพูดเนี่ยว่าในเรื่องของการจะได้คู่ครองที่ดีเนี่ยนะครับหนึ่งในวิธีการหาคู่ครองที่ดีเนี่ยเราต้องมางานศาสนาแบบนี้แหละนะครับเราต้องมางานศาสนาแบบนี้เพราะผู้หญิงที่ดีเขาจะอยู่ที่ที่ดีผู้ชายที่ดีก็จะอยู่ในที่ที่ดีความพึงพอใจของคุณพ่อคุณแม่ผมไปดู YouTube มาอันหนึ่งพี่น้องสำนวนในภาษาอาหรับเขาเขียนว่าบาคาอุลอาบีคอลฟอิบนีฮีพ่อคนหนึ่งพี่น้องยืนละหมาดแล้วร้องไห้สาเหตุที่เขาร้องไห้เนี่ยพี่น้องเพราะเขายืนอยู่หลังลูกชายของเขาที่นำละหมาดพี่น้องไปดูคลิปนี้คนดู10 ล้านคลิปที่ผมบรรยายเนี่ยเพิ่งจะได้แค่5 ล้านแต่คลิปที่ผมว่าเนี่ยบาคาอุลอาบีคอลฟอิบนีฮีเนี่ยลูกยืนเป็นต้ออิหมัมให้กับพ่อเนี่ยนะครับแล้วทำให้คุณพ่อของเขาถึงกับร้องไห้คลิปนี้เนี่ยนะครับถ่ายทอดออกมาคนดู10 ล้านคนเป็นพ่อต้องซึ้งใจขนาดไหนวันที่เขาถ่ายเนี่ยไม่มีใครได้ดูคลิปนี้เลยสักคนเดียวแต่วันที่เอามาลงแล้วเพิ่งจะมีคนเห็นแต่พ่อเขาร้องไห้ไปตั้งแต่วันที่ลูกนำละหมาดแล้วและเราล่ะพี่น้อง
คยร้องไห้กับลูกที่ทำงานแบบนี้ไหมเคยเสียน้ำตากับลูกที่เป็นคนที่อ่านอัลกุรอานไหมดังนั้นพี่น้องครับยังมีเวลาอัลลอฮฺซุบฮานะฮูวะตะอาลาให้โอกาสเราที่ยังหายใจใช้เวลากับการเตาบัตแล้วหัวข้อเนี้ยเฉพาะหัวข้อนี้อย่างเดียวนะครับบะกาอุลอาบีเนี่ยพี่น้องคลิปนี้ที่อยู่ในชื่อเนี่ยประมาณ 5-6 คลิปที่ถูกรายงานคุณพ่อยืนร้องไห้หลังจากที่ลูกเป็นโตอิมัมและเราล่ะพี่น้องลูกชาย8คนไอ้ที่เราร้องไห้เสียน้ำตาไปมีเพราะลูกเราเป็นโตอิมัมเสียงดีไม่สักคนหนึ่งเอาอีกแล้วเข้าคุกบางขวางเข้าคุกมินเข้าทุกคุกเลยลูกเราที่เราร้องไห้เพราะไปทุกคุกเลยนี่คลิปนี้พี่น้องพ่อเขาร้องไห้เสียน้ำตากับลูกที่ยืนละหมาดเป็นอิหมัมเราทำยังไงจะให้เหตุการณ์อย่างนี้เกิดขึ้นกับเราทำได้พ่อแม่บางคนพี่น้องใช้วิธีการสั้นๆเวลาลูกอยากเล่นโทรศัพท์ส่งเลยอุลามะบอกยังไงรู้ไหมข้อเตือนจากบรรดานักวิชาการมารยาทจะเสียหายถ้าลูกท่านติดโทรศัพท์อาจารย์ลูกฉันยังเป็นคนดีพี่น้องลองเรียกเลยลูกเท่าลูกเราที่ติดโทรศัพท์มีไม่หันมาครั้งแรกมัดเอ้ยครับหามาให้ผมดูสักคนหนึ่งที่ติดโทรศัพท์นะมัดเอ้ยมัดเอ้ยกี่เอ้ยกว่าจะขานน่ะกี่เอ้ยพี่น้องเนี่ยอุลามะพูดแปะแต่พวกเราให้อภัยให้อภัยแบบนี้รอคอยพี่น้องความเสียใจและน้ำตาจะเกิดขึ้นนักเรียนที่โรงเรียนผมเนี่ยนะเปิดรับสมัคร50คนพี่น้องพี่น้องรู้ไหมอันตรายของโทรศัพท์ขนาดไหนโรงเรียนเรียนฟรีข้าวเช้าฟรีชุดฟรีรองเท้าฟรีนอนฟรีน้ำฟรีหนังสือฟรีแต่มีนักเรียนขอลาออกเพราะไม่ได้เล่นโทรศัพท์อ่ะร้ายไหมล่ะโทรศัพท์พ่อไม่ได้เล่นโทรศัพท์ครูผมอยู่ไม่ได้โรงเรียนครูทำไมอ่ะไม่มีโทรศัพท์ให้เล่นไปละบ๊ายบายลาออกเลยพี่น้องและอย่านี่อย่าบอกนะว่าเอ้ยไม่เป็นอะไรไม่เป็นอะไรผมเปิดโรงเรียนฟรีแต่มีคนไม่เรียนเพราะโทรศัพท์มาแล้วจะรักว่าไม่เป็นอะไรได้ยังไงดังนั้นวันนี้พี่น้องครับคงต้องใช้เวลากับพี่น้องเพียงเท่านี้นะน่าจะพอตอบกับพี่น้องได้แล้วว่า TikTok หรือโปรแกรมในโทรศัพท์มีดีไหมมีดีแต่หาดีให้เจอก่อนที่ความชั่วมันจะพาลูกของท่านไปนะครับอุลามะจึงเตือนระวังมารยาทของลูกท่านจะเสียหายนี่คือเรื่องแรกจากการติดโทรศัพท์ของลูกหลานท่านเรียกไม่ฟังเนี่ยเขาเรียกหูแตกเนี่ยภาษาชาวบ้านนะพวกนี้หูแตกไปแล้วเรียกไปเถอะไม่กระดิกนั่นแหละคือต้นเหตุแห่งการเริ่มพิสูจน์ได้แล้วว่าลูกของท่านกำลังจะจากท่านไปเหลือแต่ตัวเท่านั้นแต่จิตวิญญาณของการเป็นวะละดูซอละไปแล้วก็ฝากเตือนเอาไว้กับพวกเราทุกคนทั้งหลายนะครับอินชาอัลลอฮ์ถ้ามีโอกาสนะครับหัวข้อเรื่อง TikTok ที่มันปรากฏอยู่อีกอันนึงแล้วกันบรรดามุสลิมทั้งหลายกรุณารูปหัวท่านนิดนึงรูปหัวเนี่ยแล้วก็ดูสิว่าหัวเราเนี่ยมันสูงขึ้นมาเป็นตนูกอูดหรือเปล่าพี่ต้องไปดูนะคนสอนคุมฮิญาบใน TikTok ส่วนใหญ่จะมีอะไรก่อนครอบอะไรเนี่ยครอบหัวก่อนครอบพันไปพันมานี่เลยโดนั่นน่ะนบีห้ามนะแต่ไม่เป็นไร TikTok บอกทำตามฉันนักวิชาการจึงเอามาเตือนระวังนะเราจะทำตามคนโดยที่เราไม่รู้เลยว่าคนนี้เป็นใครแต่เราทำตามแล้วนะครับก็ฝากเอาไว้กับพี่น้องเพียงเท่านี้นะวะศ็อลลัลลอฮุอะลานบีนามุฮัมมัดวะอะลาอาลีวะซอฮบีวะซัลลัมซุบฮานะกัลลอฮุมมะวะบิฮัมดิกะอัชฮะดูอัลลาอิลาฮะอิลลัลลอฮุอัสตัฆฟิรุกะวะอะตูบุอิไลซัสสลามุอะลัยกุมวะเราะมะตุลลอฮ์วะบะเราะกาตุฮ์